이제 슬슬 켜볼까요? 있잖아. 괜찮아. 여기. 일단 처음 먹은 부분이요. 여기. 괜찮아요. 요거 딸랑딸랑 저거. 움직이면 이거 이제 움직이면도 아니고 그냥 이제 여기 이걸로 먹었고요. 이걸로 먹었고 그 다음에는 가슴. 여기 아니라 저기 먹은 게 아니 저기 먹은 게 아니라 발이지 내가 필요해. 어디냐. 이렇게 하면 되려나? 이렇게 해서 보면 변하려나? 자, 여기에서 이제 먹은 부분이 여기에요. 이거. 저거 살코 집는 거. 살코 집는 걸 먹었어요. 살코 집는 거. 아니, 저거는 먹을만하지 않지 않아요? 그 정도는 아니잖아, 그치?